అంతులేని ఐశ్వర్యాలు, ఆలోచించటానికి అలుపొచ్చేంత పాడి పంటలతో తులతూగిన నా కళ్ళలో పెట్టుకొని చూసుకునే భర్త. కుటుంబం ఉన్నా నేనెప్పుడు ఒంటరిదాన్నే అనుకునేదాన్ని కన్నా. రాచపదవి చూసి మర్యాద, పెట్టుగుణం చూసి చుట్టూ చేరే చుట్టాలు ఉన్నా నువ్వు రాకపోక ముందు ఒంటరిదాన్నేరా చిన్న. ఏళ్లకేళ్ళు నేను మొక్కని దేవుడు లేదు, నోచని నోములు లేవురా. ఏ దేవుడు మొర విన్నాడో కళ్ళు కాయలు కాచేలా వేచి చూసిన పిలుపు కొన్ని నిమిషాల్లో రాబోతుండగా నొప్పిని తట్టుకోలేక ఆ చెంతన అదిరిపోయా. ఒక చిన్న నీలిరంగు బొమ్మలా ఉన్న నీకు ఎప్పుడు గొంతురా అనుకున్నా. కెవ్వుమని నీ ఏడుపు విని తెలివి తెచ్చుకొని లోకమంతా నీ గుండెలో దాచుకున్నావని తెలియని మామూలు అమ్మని కదా. నల్ల కలువల పువ్వులా మెత్తని ఒళ్ళు, నిద్రలో కూడా మేఘం కూడా మధ్యలో మెరుపులా మూసిన రెప్ప మధ్య చిన్నప్పుడుగా కనపడే తెల్ల తామర లాంటి కనుపాపలను చూసి మురిసిపోతున్నా. ఎన్ని ఏళ్ళు క్షణాలు గడిపేశానో నాన్న. ఇంతలేడు ఈ చిన్న పిల్లాడికి ఎండి గుండెలురా. వీడు రాక్షసులని చంపటంతో ఏమిటో కలయా నిజమా అని అనుకుంటాను. ఎన్నిసార్లు ఆ చేతన ఉండిపోయానో దాన్నో. ఆడపిల్లల్ని ఆట పట్టిస్తున్నావని, ఇంట్లో వెన్న పాలు ఎంత ఉన్నా పక్కన ఉన్న వాళ్ళ ఇంట్లో దొంగలిస్తున్నావని ఊరంతా చెప్తున్నా నా బిడ్డవని వెనక వేసుకొచ్చేదాన్ని. అందరితో పంచుకునేదాన్ని కదరా తిన్నావని. ఒక్కసారి ఊరంతా ఫిర్యాదు చేస్తే ఉండబట్టలేక రోటీ కర్రతో కొట్టేశా. చారడేసి కళ్ళు చింద చేసుకుని జలజల కన్నీళ్లు కారుస్తుంటే తల్లడిల్లిపోయా. అల్లరి చేష్టలతో మన్ను తింటున్నావని చెవిమేలి పెడితే లోకాల్ని చూపించావు నీ చిన్ని నోటిలో. అప్పుడు కల్లా వైశ్యవ్ మాయ అర్థమయ్యింది. కాక చేష్టలుండివి ఉండిపోయా. మీ అన్న నిన్ను నల్లవాడివని ఏడిపిస్తే గుండెల్లో పొదువుకొని తెల్ల ఆవుకి నల్ల దూడకి కూడా పుడుతుందని ఓదార్చా. ఎదుగుతూ ఎదుగుతూ నీ అల్లర్లు తగ్గినా నీ రూపం మాత్రం నిత్యం మోహనం. ఈ అందం నా రక్తంలో అని మురిసిపోయా. నువ్వే నా లోకం, నువ్వే నా ప్రాణం. మరి రాకసి మూకల నుంచి నిన్ను కాపాడుకుందామని బృందావనంలోకి వచ్చేసాము. ఊరు వాడ పిల్ల పాపలతో సహా. అక్కడ అట్టుపెట్టుపోయే గోపిక వెంట పడుతున్నా అమ్మని మరచిపోతావు అనుకున్నా. కాని నీ ఒక్క నవ్వుతో నా అలకడి మొత్తం పోగొట్టేసి వాడివి. కాలానికి ఏమి కన్ను కొట్టిందో కానీ నువ్వు నా బిడ్డవే కాదని, వేరే ఇంటి దీపానివని నాకు తెలిసిపోయింది. తల్లి ప్రేమ ఎవరికైనా ఒకటే కదా అని కాలంతో పాటు నిన్ను నేను ఓదార్చుకున్నా. ఏళ్ళు ఊళ్ళు అయిపోయాయి. ఒకానొక శుభవేళ నిన్ను తనివి తీరా చూసుకున్నా. నా కన్న తండ్రి బిడ్డలకు తండ్రి అయ్యాడని నీ ఊసుకు గుండెల్లో నింపుకొని మూగబోయిన బృందావనంలో ఆ చేతనంతో రాలిపోతున్న ఆత్మ నీ చిన్ని లేలేత పాదాల్ని ముద్దాడుతుంది.